আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা করি দেশ এবং দেশর বারা যে যেখানো আজ থাকি আমার মাত হুনরা, লাইভো জয়েন অইছইন, সকলরে ধন্যবাদ। একটা ইম্পর্টেন্ট জিনিস আপনারারে কওয়াত আইছি। আপনারা অনেকেও জানইন যে Facebook page hacking চলের। ইতিমধ্যে আপনারা অনেকে জানছইন যে আমরার সিলেটর পেজও হ্যাক অইছে। So, আসলে একটা পেজ বানাইতে অইলে সিলেট টু লন্ডনও আমরার অ্যাডমিন ভাইয়াইন্তে এবং আমি, আমরা অনেক কষ্ট করলাম। একটা পেজ বড় করতে, একটা চ্যানেল বানাইতে আসলে অনেক কষ্ট লাগে। সো, আমি সকলরে অনুরোধ কররাম, আমি কেউরে কিচ্ছু শিখানিত আইছি না, কেউরে কুনু উপদেশও দেওয়াত আইছি না। আমি খালি একটা জিনিস আপনারারে কইতাম, দেখউক্কা, আলহামদুলিল্লাহ, আমরার সিলেটর অনকু অনেক পেজ আছে। আমি একজনে গর্ব করি যে সিলেট টু লন্ডন একটা নায়, আমি বুঝি যে সিলেটর অনেক পেজ আছে, মানে সিলেট টু লন্ডন অনকু চতুর্দিকে। সো, আমি যে জিনিসটা কইতাম চাইরাম আপনারারে, যেরা আপনারা পেজ চালাইরা, আলহামদুলিল্লাহ, পেজ শুয়াইরা রাখা অইলো গিয়া আসল বিষয়টা। সো, আপনারা, আমি আশা করমু, আমি যেছিন জানি আপনারারে কইমু, আপনারা হুশে থাকবা, আপনারার পেজ কষ্ট কইরা, লালন পালন কইরা, বড় কররা, এগুরে ধইরা রাখবার চেষ্টা করউক্কা। সো, যে জিনিসটা অইছে, হ্যাকিং কিলা অর, আপনারা অউ জিনিসটা খেয়াল রাখবা। লিপসা, লিপসা বুঝইন নি? এই লিপসাত যেরা পড়ি যায়, এরা কিন্তু, মানে, বিভিন্ন ষড়যন্ত্রর শিকার অয়। এই লিপসা থাকি আপনারা বাচ্চা থাকবা। যে পেজ যে হ্যাকিং অইছে, যেরার হ্যাকিং অইছে, এরা নিশ্চয় বুঝবা আমি কিতা কইরাম। আর কেউ বুঝউক্কা আর না বুঝউক্কা। অনকু রাইত বাজের প্রায় 3টা, আমি ফজরর নমাজর বার চাইরাম। বাট একটা জিনিস আমি, যেটা আসলে খুব কষ্ট মিলছে, লাগছে, আমার কইলজাত ধরছে। আমরার সিলেটর পেজ হ্যাক অইছে, আপনারা জানইন, আমি নাম কইতাম চাইরাম না, হয়তো তারা খারাপ পাইতা পারইন। এই যে জিনিসটা আমি কইরাম, পেজ হ্যাক অয় কিলা, হ্যাক অয় কিলা, হ্যাকারে বিভিন্নভাবে আপনার গেছ থাকি তথ্য বার করে। আর ই তথ্য আমরা দেই কিলা? লিপসাত পইরা। দেখইন জানু, আপনার মেসেঞ্জারও দিব মেসেজ, হোয়াটসঅ্যাপও দিব, বিভিন্ন খানো দিব যে আপনার ফেসবুকর সমস্যা, লগ ইন করো। আচ্ছা, যাই হোক, আমি লাম্বা কইরা বুঝাইতাম চাইরাম না, শর্টকাট কইরা বুঝাইতাম চাইরাম যে পেজ কিলা হ্যাক অয়। আপনার পেজর ইনবক্সও মেসেজ আইবো, যেনে ইংলিশে মেসেজ আইবো, আমেরিকার আইডি থাকি বা ইন্ডিয়ার আইডি থাকি, বিভিন্ন দেশর আইডি থাকি আইবো, যেনে দেখো অ্যাডমিন, তুমারে আমি 100, 150, 200, 300 ডলার দিমু, তুমি দুদিন আমার, কিতা, পোস্ট, আমার দুদিন তুমার পেজও দুদিন অ্যাডভার্টাইজ করো। 200-300 ডলার দের এবং কইবো আমারে অ্যাডমিনও দেওয়া লাগতো নায়, তুমি শুধুমাত্র আমার পোস্টটা দুদিন তুমার পেজও দেও, তুমারে আমি 300 ডলার দিলাইমু, 150 ডলার দিলাইমু, 200 ডলার দিলাইমু। অউ একটা অইলো গিয়া হ্যাকার। আপনে যুদি লিপসা যে সময় পড়ি যাইন আর কইন দুদিন, "ও ঠিক আছে, আমি 150 ডলার পাইলিমু, 300 ডলার পাইলিমু", তারে দুদিন ওকে কই দেইন, বা এরপরে হে একটা লিঙ্ক দিব, এরপরে কইবো, "বা ওইগো অথরাইজ করি", অউ সময়ও আপনারে কাম করি দিব। আর কাম করি দিলে কিতা অইবো? আপনে দুদিন অ্যাডমিন থাকইন, যতজনও অ্যাডমিন থাকে, সবরে অ্যানালাইসিস কইরা রাখি দিব। আর অ্যানালাইসিস কইরা রাখি দিলে আপনে কিচ্ছু করতা পারতা নায়। কারণ অইলো, আপনার পেজও দুদিন তুমার ওনার দুদিন থাকে না। আপনারার যেরা পেজ আছে, আপনারা করবা কিতা? পেজর অ্যাডমিন অইলো গিয়া একটা সেকশন, আর একটা অইলো গিয়া পেজর ওনার। সো, আপনারা বিজনেস ছুটো গিয়া আপনারা ওনার বানাইয়া একটা আইডি রাখবা, যাতে অউ ওনারে কন্ট্রোল করতে পারে সকল অ্যাডমিনরে। সো, আমি অকতো আপনারারে কইরাম, যেরার ইনবক্সও দেখবা বিভিন্ন মেসেজ আইবো যে আমার একটা পোস্ট দুদিন করো তুমি, আমারে অ্যাডমিন দেওয়া লাগতো নায়, আমি তুমারে 150 ডলার দিমু, 300 ডলার দিমু, 350 ডলার দিমু। So, এই মেসেজটা আপনারা রিপ্লাই করবা না, এই মেসেজটারে করবা কিতা, ইনবক্সও ডাইরেক্ট তারে স্প্যাম মাইরা ব্লক মারি দিবা। অগু অইলো গিয়া হ্যাকার। সো, আসলে কেউ উপদেশ হিসাবে নিবা না বা মনে কিচ্ছু নিবা না। আমার কষ্ট লাগের যে আমরার সিলেটর যে পেজ যে ইতিমধ্যে হুনরাম যে এইন এইনর দাম কি আর এইন এইনর কিতা আর। দেখউক্কা, সিলেট টু লন্ডনও আইজকু 2015 থাকি আইজকু 2020 চলের। আলহামদুলিল্লাহ, এই ধরনর জিনিস থাকি আমরা সব সময় চেষ্টা করি বাচ্চা থাকার লাগি, এবং আমি দোয়া করি বিশেষ করি আমরার সিলেটর যেরার পেজ আছে, এগুন বাচ্চা থাকউক আমরার মাঝে, কারণ অইলো এগুনতে আমরার ভাইয়াইন্তে আমরারে সব সময় সুখ দুখ বিভিন্ন জিনিস সুন্দরতা দেখাইন আমরারে, যেরা আমরা বিশেষ করি প্রবাসও আছি। সো আমি যে জিনিসটা আসলে কয়েকদিন ধরি চিন্তা কররাম এই জিনিস কইবার লাগি, আমি আসলে অসুস্থ বা বিভিন্ন কারণে এই জিনিসগুলা কইতা পারছি না। যেরা পেজ চালাইরা, আমি আপনারারে কইমু যে পেজর নাম্বার 1, পেজ যে কোনো জিনিস মূল ঠিক রাখা লাগে। এই মূল যুদিন ঠিক থাকে, মূল বলতে গুড়ি, এই গুড়ি যুদিন ঠিক রাখইন, গাছর তুফানে যুদিন বাইরায়ও ডালফালা দুই একটা ভাঙবো, কিচ্ছু যায় না, আবার ডালফালা আইবো। তো আমি আপনারারে কইরাম পেজর মূল ঠিক রাখতে অইবা। পেজর একটা আইডি রাখবা ওনার, মানে এইন অইলো গিয়া মালিক, এইনর ছাড়া কোনো অ্যাডমিনেও কিচ্ছু করতা পারতা নায়। এরপরে অ্যাডমিন রাখবা, অ্যাডমিন অবশ্য বিশ্বাসী মানুষ রাখবা। আপনারা দেখবা আইজকাইলকু খালি আমরার বাঙালির লগে অর না, বিভিন্ন জাতর লগে অর। বিশ্বাস কইরা একজনরে অ্যাডমিন দিছে, হে অ্যাডমিন থাকি তুমার চৌদ্দ গুষ্টিরে বার কইরা হে পেজর মালিক বনি গেছে। তো এই ধরনর জিনিস থাকি বাচ্চা থাকবা, আর লিপসা থাকি বাচ্চা থাকবা। লিপসা এমন এক জিনিস আমরারে মুড়েদি নেয়, উফরেদি নেয় না। উপস্থিত সময়ে হয়তো থুড়া দিলাইবো, কিন্তু লইয়া যায়। যেমন যেরা জুয়া খেলায়, বিভিন্ন জিনিস খেলায়, থুড়া থুড়া পাইয়া খালি উফরেদি যায়। এরপরে উফরেদি যাইতে যাইতে এমন উফরে যায়, অখান থাকি পরে যে সময় একবারে দুরুপ্তি একবারে জমিনো আইয়া লামে। তো আমি আপনারারে অউ কথা কওয়াত আছলাম যে হিবার আমি রিপিট কররাম যে ইনবক্সো যুদিন কুনু ধরনর মেসেজ আয়, আমরার অ্যাডমিন ভাইয়াইন্তে অলরেডি জানইন, আমরা একটা করি। গত কয়েকদিন ধরি আমরার ইনো কুনু খুব বেশি মেসেজ আর। আমি ডাইরেক্ট আমার চকুত পড়লে বা অন্য ভাইয়াইন্তে আমরা ব্লক করি এবং স্প্যাম মাইরা তো রাখি। সো এই যেরার আমরার সিলেটর যেরারও কিতা অইছে, পেজ হ্যাক অইছে, তারা নিশ্চয় বালা জানইন যে এই জিনিসটা কিলা আইছে। ইনবক্সো মেসেজ আইছে যে, "হেই, আমি তুমারে 150 ডলার দিমু, 200 ডলার দিমু, আমার একটা পোস্ট তুমার পেজো কিতা করো, দেও, দিলে আমি তুমারে অত টেকা দিমু, আমারে অ্যাডমিনও দেওয়া লাগতো নায়।" এই মেসেজর উত্তরও দেওয়ার দরকার নাই, এই message direct block মারউক্কা। এরা অইলো গিয়া হ্যাকার। যেরার আইডি হ্যাক করতে চায়, আপনার পার্সোনাল আইডি যেটা কই আমরা প্রোফাইল, প্রোফাইলর মেসেঞ্জারো দিব, যেনে একটা লিংক দিব, দিয়া কইব যে তুমার ফেসবুকো কিতা সমস্যা অইছে, তুমি অউ লিংকো গিয়া তুমার পাসওয়ার্ড চেঞ্জ করো। এই পাসওয়ার্ড আপনে অনো চেঞ্জ করবা, হনো হে পাইবো, পাইয়া আপনার প্রোফাইল নিবোগি। এই ধরনর জিনিস থাকি আপনারা বাচ্চা থাকবা। আশা করি কেউ খারাপ পাইছইন না, আশা করি যেরা পেজ চালাইরা এরার উপকার অইবো। আমি জানি সবে জানইন, আর যেরা জানইন না, এই জিনিসটা যুদিন আপনারা হুশে থাকইন, ইনশাল্লাহ আপনারার পেজ হিফাজত থাকবো, মানে আমরার পেজ হিফাজত থাকবো। সো বালা থাকউক্কা, সুন্দর থাকউক্কা। আমি আসলে অউ জিনিসটা আপনারারে কওয়ার লাগি আমি অত রাইত করি আমলো আইছি। আর এই জিনিসটা আসলে সবে জানার দরকার, আর সবে জানতা পারবা আপনারা যুদিন চাইন। অবশ্যই জিনিসটা যুদিন মনে করইন আমার মাত ইকছিন কার্যকারী বা আমরার, বিশেষ করি আমরার সিলেটর যেরা পেজ আছে, এগুন বাচ্চা থাকতো, আপনারা অবশ্যই এই মেসেজটা চতুর্দিকে এই ভিডিওটা শেয়ার করবা, শেয়ার করলে সবে জানতা পারবা। ধন্যবাদ, আসসালামু আলাইকুম।